호동이란 호동아 나오지마 escak 꼬웅 얌구 호동이 안에 있었어? 슬슬 어머, 없는 줄 알았어, 호동아 어머 세상에 세상에 호동이 없는 줄 알았더니 있었구나 잘 잤어요 우리 호동스 밥 먹자 우리 호동아 어휴 비가 온다 우산 써야 되겠다 우산 응? 응? 밥 먹어 호동아 우산 속에서 밥 먹는 호동스 맛있게 먹어요 우리 호동스 뭐라고 하죠? 하자 하자 밥먹고 들어가셨어요 우리 호떡수 맛있게 먹었나옹 비오는데 나오지 말고 여기서 있어 아니 아니야 나오지마 비오잖아 비오니까 나오지 마세요 갈거야? 갈거야? 나오지마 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 응? 나오지마 너무 편해요 네 안녕하세요 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.